오래된 강의 탁한 물 아래 그림자가 무리 전체의 미래를 훔칠 순간을 기다리고 있습니다. 작은 발이 수면에 닿자 죽음이 마침내 눈을 뜹니다. 물린 자국은 첫 번째 경고일 뿐입니다. 포식자는 다가오는 죽음을 피할 수 있을까요? 공포의 사자무리. 새끼 사자가 순식간에 사라진다? 이른 아침 바람이 세렝게티 초원을 휩쓸며 땅에 가느다란 먼지를 날리며 이 땅을 사로잡은 건기의 황량함을 드러냅니다. 땅에 갈라진 틈은 마치 고대의 혈관처럼 지그재그로 흐르며 물이 탁하고 표면의 금빛 빛이 조각조각 비치는 넓은 강으로 이어집니다. 영양부터 아프리카 물속까지 모든 생물이 두려워하는 이곳은 물속의 어둠이 그 위의 사바나보다 오래되었습니다. 그리고 먼지 자욱한 회색 지평선 사이로 사자무리가 나타납니다. 암컷들이 무리를 이끌고 걸음걸이는 당당했지만 기근의 무게에 눌려 느려졌다. 그들의 시선은 삶을 약속하고 죽음을 감추는 문인 물로 향했다. 새끼들은 뒤따라오며 마른 모래에 발을 푹 담그고 어미에게 최대한 가까이 있으려 애썼다. 이들은 단순한 가족 이상이다. 이것은 잔혹한 건기 이후 이 종족의 미래 전부이다. 그리고 계속 살기 위해 그들은 모든 생물이 아는 그 강을 건너야 한다. 진흙 속에 누워있는 것은 두 번째 기회를 절대 놓치지 않는다. 사자들은 물가에 멈춰섰다. 바람이 바뀌었다. 진흙 냄새와 시간보다 오래된 무언가가 공기를 가득 채웠다. 어미 사자는 잠시 멈췄다. 귀가 살짝 기울어지고 노란 눈이 가늘어졌다. 사바나가 경고를 보냈고 오직 길을 잃은 자들만이 그 경고를 들을 수 있다. 멈춰있는 듯 보이는 강은 스스로의 맥박을 가지고 있고 눈을 뜰 적절한 순간을 기다리는 느린 숨결을 가지고 있다. 어미 사자가 먼저 발을 디뎌 놓았습니다. 차가운 물이 배를 짓누르며 물결을 일으켰고 물결은 퍼져나가더니 소리 없이 사라졌습니다. 가장 작은 새끼 사자도 바짝 뒤따라갔는데 물살이 육지의 발톱보다 더 빨리 사람을 죽일 수 있다는 사실을 미처 알지 못한 새끼 사자의 어설픔이 드러났다. 어미 사자는 고개를 들어 어미 사자가 고개를 돌리는 것을 보았습니다. 마치 밧줄처럼 눈은 사자를 상실감에 빠지지 않게 붙잡아주고 있었습니다. 하지만 밧줄이 팽팽하게 조여지는 순간 발밑에 물이 살짝 부풀어 올랐습니다.
마치 깊은 곳에서 들려오는 한숨 같았다. 어둠 속의 형체가 돌아섰습니다. 빗줄기가 사자의 척추를 타고 흘러내렸습니다. 그러자 물이 폭발했습니다. 악어는 진흙창처럼 앞으로 펄쩍 뛰어올랐습니다. 새끼 사자는 옆으로 미끄러지듯 비켜섰고 물보라가 얼굴을 뒤덮었습니다. 어미 사자는 새끼에게 다가갈 시간을 벌었고 본능적으로 반응했다. 포효하며 작은 새끼 사자를 끌어당겼다. 그 물림은 반박자만 더 늦었다면 한 마리의 목숨을 앗아갈 만큼 빨랐을 것이다. 악어는 꼬리를 휘둘러 거대한 소용돌이를 만들고 물은 탁한 갈색 진흙으로 소용돌이 쳤다. 악어는 목표를 놓쳤지만 포기하지 않았다. 노란 눈이 새끼를 쫓았고 강을 걷는 동물이라면 아는 차가운 허기로 빛났다. 어미 사자는 새끼 앞에 멈춰섰고 온몸이 활시처럼 긴장되어 있었다. 사자 무리는 반대편 강둑에 헤엄쳐 가려고 속도를 냈지만 뒤에서 물이 다시 부풀어 올랐다. 마치 죽음이 먹이를 표시해 놓고 놓치지 못한 것 같았다. 그 첫 탈춘의 순간은 단순히 물림을 놓친 것 이상의 의미를 지녔다. 강이 가장 약한 자를 선택했다는 것을 상기시켜주는 순간이었다. 그리고 그것은 다시 돌아올 것이다. 사자들이 강 건너편 갯벌에 발을 디디자 털에서 물이 뚝뚝 떨어졌다. 그들의 거친 호흡이 뒤따라 고요한 술살과 뒤섞였다. 마치 먹이를 놓친 몬스터의 입을 강이 막는 것 같았다. 새끼 사자는 어미에게 기대 떨며 서 있었다. 온몸에는 여전히 차가운 죽음의 진흙 냄새가 진동하고 있었는데 눈은 방금 자기에게 닿은 것이 무엇인지 모르는 듯 커게 떠 있었다. 어미 사자는 몸을 숙여 뺨을 낚았다. 물을 닦아내기 위해서가 아니라 숨을 참기 위해서였다. 잠깐이라도 돌아서면 새끼 사자가 마치 존재하지 않았던 것처럼 사라질까봐 두려웠다. 하지만 그 아슬아슬한 평화는 단 한 번의 호흡 동안만 지속되었다. 뒤쪽 물속에서 그림자는 아직 떠나지 않았다. 태고의 인내심으로 살아가는 나일 악어는
먹이가 물지 않았다고 해서 먹이를 버리지 않는다. 마치 살아있는 돌처럼 진흙 속에 누워 땅의 작은 진동 하나하나, 목숨을 걸고 애쓰는 새끼의 발걸음 하나하나를 느낀다. 먹이가 가장 약하다는 것을 안다. 두려울 때 심장이 어떻게 요동치는지 안다. 그리고 사자무리가 앞에 흙벽에 가로막히기 전까지는 멀리 갈 수 없다는 것을 안다. 사자무리는 고개를 들어 다음 길을 바라본다. 어른 사자 키보다 높은 수직벽이다. 여정을 계속하려면 그 경사면을 올라야 하고, 여전히 떨고 있는 새끼는 다시 뒤처질 것이다. 바람의 방향이 바뀐다. 땅에 바짝 붙은 풀잎이 살짝 흔들린다. 뒤에서 들려오는 물소리는 마치 두 번째 기회를 준비하는 무안가의 깊은 숨소리 같다. 사바나는 아직 사자무리를 놓아주지 않았다. 다음 도전을 준비하고 있었다. 그리고 악어는 그 도전이 마지막 사자를 집어삼킬 바로 그 자리에서 기다리고 있었다. 앞의 절벽은 높지 않았지만 강에서 죽음을 막 벗어난 새끼 사자에게는 삶과 죽음, 그리고 어린 시절의 절대적인 연약함을 가르는 장벽이었다. 다 자란 사자들이 찢은 흙은 촉촉하고 부드러웠고, 사바나 표면에는 마치 발톱 자국처럼 가파르고 가파른 홈이 새겨져 있었다. 새끼 사자는 비탈 아래 서 있었다. 털은 물에 젖어 마치 강물을 끌어안고 있는 듯 무거웠다. 발을 들어올리려 했지만 한 걸음 내디딜 때마다 떨렸고, 발톱이 땅을 한 겹씩 미끄러지게 했다. 그 위에는 어미 사자가 기다리고 있었다. 바람이 사자를 거세게 몰아치며 마치 보이지 않는 재촉 소리처럼 사자의 심장 박동을 비탈 아래까지 밀어붙였다. 노란 눈은 두려움과 절망이 뒤섞인 듯 크게 뜨여 있었고, 새끼가 아직 올라갈 수 있다는 가냘픈 희망에 매달린 듯했다.
위쪽 암사자들은 몸을 굽혀 새끼에게 그림자를 드리웠다. 마치 무리 전체의 힘으로 새끼를 끌어올리려는 듯했다. 암컷 사자 한 마리가 낮게 으르렁거렸는데 화가 난 게 아니라 격려의 말이었다. 새끼 사자는 그 소리를 듣고 첫 번째 손잡이에 발을 뒤졌다. 사자가 미끄러졌다. 땅이 함께 무너졌다. 다시 시도했다. 커다란 진흙 덩어리가 절벽에서 미끄러져 물속으로 떨어졌다. 어미 사자만 들을 수 있을 만큼 작은 소리였다. 새끼 사자는 고개를 들기 위해 애썼다. 정상까지의 거리는 몸길이의 발반밖에 되지 않았다. 한 번만 더 뛰어내리면 어미 사자의 발에 닿을 수 있었다. 어미 사자는 폐에 여전히 차가운 물이 차가워진 것에 놀라 짧게 숨을 들이쉬었다. 그리고 한 걸음 더 내디디려는 순간 물이 움직였다. 세게 흔들지 마. 아주 작은 잔물결일 뿐. 하지만 물속에서 죽음의 문턱까지 간 종에게 그 잔물결은 죽음의 종소리였다. 암사자가 귀를 쫑긋해왔다. 위쪽 사자들은 갑자기 조용해졌다. 마치 시간이 멈춘 듯 사바나는 기묘한 공허 속으로 사라졌다. 그러자 물이 폭발했다. 악어는 몸의 절반을 물 위로 들어올릴 만큼의 힘으로 뛰어올랐다. 하얀 접이 잡치는 순간은 사람의 눈으로 따라잡기에는 너무 짧은 시간이었다. 새끼 악어는 눈을 크게 뜨고 고개를 돌릴 틈도 없었다. 그림자가 어떻게 그렇게 빨리 자기 바로 뒤에 있었을까? 그 순간은 한 번의 호흡이 건기가 지나가는 시간만큼이나 길었다. 딱 반 박자 짧았다. 원하는 것보다 한 걸음 짧았다. 악어가 휙 움직였다. 새끼 악어는 절벽에서 끌려 내려갔고 몸은 두 개 부딪히며 길고 미끄러운 흔적을 남겼다. 비명은 물과 두려움에 묻혀 미원적이었다. 커다란 진흙덩이가 작은 몸뚱이와 함께 떨어지더니 모든 것이 탁한 물속으로 가라앉았다. '이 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 '
물은 다시 닫혔다. 조용하고 잔혹하며 완전히 무관심했다. 암사자는 강둑의 끝에 얼어붙은 듯 서 있었다. 발톱으로 깡을 긁어대자 피가 흘렀다. 하지만 강물은 들이마신 만큼의 물을 되돌려주지 않았다. 아무도 포효하지 않았다. 목에서 어떤 외침도 나오지 않았다. 사바나의 귀에는 털에서 물이 뚝뚝 떨어지는 소리만 들렸다. 마치 움푹 패인 구덩이에서 금속이 떨어지는 소리 같았다. 그 순간은 상실 이상의 것이었다. 누구도 바꿀 수 없는 최후였다. 절벽 아래 물은 마치 거센 바람이 지나가 흔적도 남기지 않은 듯 점점 잔잔해졌습니다. 하지만 강가의 사자들은 강물처럼 진정될 수 없었습니다. 어미 사자는 여전히 진흙탕 가장자리에 서 있었습니다. 숨은 거칠었고 다리는 더 이상 자신의 무게를 지탱할 수 없는 듯 살짝 떨렸습니다. 발톱이 땅을 긁어 깊은 상처를 남겼습니다. 사자는 고개를 숙여 물을 바라보았지만 더 이상 볼 것이 없었습니다. 위쪽의 암컷들은 마치 어떤 소리라도 자신의 고통을 터뜨릴까 두려워하는 듯 조용히 한 걸음 물러섰습니다. 무리는 포효하지도 울부짖지도 않았습니다. 그 침묵은 어두운 밤의 포효보다 더 무겁고 사바나 전체가 멈춰선 듯했습니다. 바람이 불어 물에 추위를 실어가며 어미 사자 어깨에 벌어진 상처, 다른 사냥에서 생긴 오래된 긁힌 자국을 어루만졌습니다. 하지만 그 고통은 가슴 속에서 퍼져나가는 공허함에 비하면 아무것도 아니었다. 마치 어떤 빛으로도 채울 수 없는 어둠 같았다. 진흙탕 속에서 악어는 수면 위로 올라오지 않았다. 작은 먹잇감의 무게를 끌고 깊이 잠수한 것이다. 악어에게 사냥은 끝났다. 포식자는 마치 수천 년 동안 강물에 잠복해 있던 돌멩이처럼 차분한 침묵으로 돌아왔다. 하지만 사자들에게는 사냥이 아니었다. 훔쳐간 영혼이었다. 사자 무리의 미래 일부가 진흙탕 속으로 사라져 버렸다. 해가 지기 시작하며 하늘은 아직 아물지 않은 상처처럼 짙은 붉은색으로 물들었다. 빛이 어미 사자 위로 쏟아지자 강물이 막 입힌 붉은 고통에 휩싸인 듯 보였다. 하지만 사바나는 슬픔을 오래도록 허락하지 않았다.
멀리 있는 덤불에서 긴 그림자가 기어 나오기 시작했다. 긴 밤이 다가오고 있었고 또 다른 사자가 무리의 혼돈을 냄새 맡으며 기다리고 있었다. 무리는 떠나거나 물속에 없는 다른 포식자와 마주해야 했다. 바람의 방향이 바뀌었다. 어미 사자는 고개를 들고 고통을 억누르기 위해 잠시 눈을 감았다. 그리고 돌아섰다. 무리는 마침내 강에서 돌아섰다. 한 걸음 한 걸음이 진흙 속으로 사라진 삶의 무게를 짊어지고 있었다. 다른 사자보다 더 느리게 걸으며 고개를 숙이고 뒤에서 들려오는 물결에 귀를 살짝 실룩거렸다. 마치 본능적으로 작은 울음소리라도 듣고 싶어 하는 듯 했다. 하지만 사바나는 고요했고 그 고요함은 어떤 상처보다도 깊었다. 밤이 내려앉으며 물에 젖은 털 사이로 추위가 스며들었다. 무리는 어둠 속으로 물러났지만 상실감은 여전히 그들의 가슴 속에서 밝게 타올랐다. 비행을 지르지도 터지지도 꺼지지도 않는 작은 불길처럼. 그 뒤에서 강물은 마치 죄악의 만찬을 마치고 만족한 듯 조용히 입을 다물었다. 하지만 어미 사자의 눈 깊은 곳 어딘가에서 작은 빛이 번쩍였다. 희망이 아니라 갚지 못한 빚에 대한 기억이었다. 사바나는 오랜 기억을 가지고 있다. 고통으로 맺은 약속은 결코 나라지지 않는다. 앞으로 사자들이 무엇을 기다리고 있는지, 그리고 이 끓어오르는 불화가 그들을 어디로 이끌지 궁금하다면 채널을 구독하고 알림벨을 켜서 사바나가 잠들지 않는 생존 여정의 다음 부분을 놓치지 마세요. 이야기는 아직 끝나지 않았습니다.